وہی ہے اہل دلبر، وہی اللہ کا بندہ۔ وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ আল্লাহর পয়গম্বর বয়ান ফরমার, ও বন্দা, হালি টাইমত বই থাইক্যন, বাজার গরি বাড়িত যাইতে লাইগ্যন, অথবা বাজারত্তুন বাড়িত আইসতে লাইগ্যন, মসজিদত্তুন বাড়িত যাইতে লাইগ্যন, চলাফিরার ফঁথত হনো বন্দায় যদি 10 বার সূরাতুল ইখলাস তেলাওয়াত গরে, আল্লাহ পাক রব্বুল আলামিন ওই বন্দা ইবার আমলনামাত এমন এক্কান সোয়াব লেহি দিবো, যেই সোয়াবর বিনিময়ে আল্লায় জন্নতর মইধ্যে এমন এক বিল্ডিং তৈরি গরি দিবো, যেই বিল্ডিংঅর এক্কান ইট অইবো দে স্বর্ণর আর এক্কান ইট অইবো দে চাঁদির, মাঝখানে সিমেন্ট হিসাবে ব্যবহার অইবো দে মেশকে আম্বর। বুঝন্নান কিন্তু বেশ কঠিন আছিল। কেনে স্বর্ণর ঘর, ই হঅ কি দামি স্বর্ণ? ই অনে ন হনো হবো। কিন্তু গইত্তো যন চাই, হারিগরি গইত্তো চাইলেও 1 মিনিট লাইবো, বা 1.5 মিনিট লাইবো, বা 2 মিনিট লাইবো। ইয়ানরে হয় দে আখেরাত। তো বুঝন্নান কঠিন দে, বুঝাইতো চাইলেও আঁরা ন বুঝি ন বুঝি বা বুইজ্জুম দেরি গইত্তে গইত্তে এমন দেরি গরি ফেলাই দে, এন জাগাত যাইয়েরে বুঝে গই, যে এই জাগাত বুঝিয়েরে আর হাম নাই। হডে? ময়দানে মাহশরত যেত্তে যাইবো, এডে যাইয়েরে কি হইবো? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. আল্লাহরে যাইয়েরে হইবো দে, أخرنا إلى أجل قريب। আল্লাহ, এত তাড়াতাড়ি রাস্তা ফারাই বিশ্বতি, ট্রাকর তলে, এনগুরি আজরাইলে জান লই যাইবো দে, ইন আঁরা হনোদিন ন ভাবি, কল্পনা ন গরি। ও আল্লাহ, আঁরে অল্প টাইমর লাই আবার এক্কা গরি দুনিয়ার মইধ্যে ফাঠন না। أخرنا إلى أجل قريب نجب دعوتك। অনর সমস্ত ডাকর মইধ্যে আঁরা লব্বাইক হইবল্লা বুলিয়েরে নিজে সব সময় প্রস্তুত থাইক্যুম, আর এক্কা গরি ফাঠন না। এডে যাই বুঝত আইবো, কিন্তু বুঝিয়েরে আর হাজ অইতো ন। এতল্লা আখেরাত ইয়ান যেহেতু বুঝন্নান কঠিন, গরন্নান সহজ, ও বুঝতে কঠিন দে মাইনষে গইত্তে ন চায়। দুনিয়া যিয়ান আছে ইয়ান বুঝন সহজ, গরন কঠিন অইলেও সহজে বুঝি ফেলাই দে দুনিয়া লই ফরি থাইতো চায়। আঁরার আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি ফটিয়ার মারা গিয়ে, সুল্লামর ঘন্টার মইধ্যে হইয়ে দে, হদে দুনিয়ার মানুষ যুন আছন বেগ্গুন অইয়ে দে টেম্পুর ফিছর সিটর যাত্রীর নান। ওদিন টেম্পু আছে, টেম্পু। চিনো না টেম্পু? এডে সিট আছে দে তিন্নান। দুডা হাদি দুইয়ান, ড্রাইভারর ফিছদি এক্কান। ও ড্রাইভারর ফিছদি যিয়ান সিট আছে, ইয়ানত যদি হনো মানুষ বইলে এন ন বেজুত লাগে দে। কিয়া? যাগই দে চারি উজু, চাইতে হাদে 8000 উজু। যারগই মেখল উজু, চাইতে কি 8000 উজু। মানে যারগই এক মিক্কে, চাইতে হাদে আরেক মিক্কে। তাই হুজুরে হদ্দে দুনিয়ার মানুষ বেগ্গুন অইয়ে দে এহন। যারগই দে কমর উজু, চাইতে কি দে খতিয়ান উজু। 80 বছর বয়স অইয়ে দে, বঁতল খতিয়ান আছে। হাবস বেড়াই লইয়ে। আদা দা ইন কি ফুস্টার না সবার? হদে নয়, খতিয়ান। কেন গরর দে? হদে দিন আর 2 ঘন্টা ফাইনে যাই দে, এক্কান কেলাফ বাঁধিবল্লাই। অথচ বয়স 80। এতল্লা মানুষ দুনিয়া ইয়ানরে এমন ভাবে নিজর আপন গরি লইয়ে দে, আখেরাতর হতা ভুলি গিয়ে। তা আল্লায় বারবার কোরআন শরীফর মইধ্যে মানুষ অলরে দৃষ্টি আকর্ষণ গরের। কি হর? أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। আল্লাহ পাক রব্বুল আলামিন সমস্ত ঘুমন্ত মানুষ অলরে জাগ্রত গরিবল্লাই, অলস মানুষ অলরে সচেতন গরিবল্লাই আল্লায় ডাক মারের, أفحسبتم, তোমরা কি ধারণা করেছ, أنما خلقناكم عبثا, আমি আল্লাহ টার্গেটবিহীন, উদ্দেশ্যবিহীন, অনর্থক খেলাধুলা করে তোমাদের জীবন কাটিয়ে দেওয়ার জন্য তোমাদেরকে দুনিয়ার মধ্যে আমি একের পর এক পাঠিয়েছি, এরকম কি তোমরা মনে করেছ? وأنكم إلينا لا ترجعون। আল্লাহ হদ্দে, বন্দা, আঁর এডে ন আইবি? আইয়ন ছাড়া আর হনো গতি ন থাইবো, আর হনো উফায় ন থাইবো। বেগ্গুনত্তুন আল্লাহর সামনে উপস্থিত অওয়া ফরিবো। এই আয়াত ইবা কি শিক্ষা দের আঁরে? জীবন ইয়ান শেষ নয়, আসল জীবন থাহি গেইয়ে। এই আয়াত ইবা কি শিক্ষা দের? গরিদ্দে ইন হনো বত আঁই এদ্দুরত এডে যে তারে গিয়ে গই, ফুরে গিয়ে গই। না, হিসাব অইবো। হায়াত আরেক্কান আছে দে ইয়ানত যা ফরিবো। ইবারে হয় দে ফিকরে আখেরত। যেই মানুষত্তুন ফিকরে আখেরত ন থাইবো, পরকালর উগ্গুয়া চিন্তা, উগ্গুয়া এইল্লা চেতনা যদি ন থাকে দে অয়, মানুষ ইবার হায়াত হনোদিন ইনসানি হায়াত অদ্দে ন অইবো, হাইওয়ানি জিন্দেগি বসবাস গরিবো। একজন মুসলমান পরিপূর্ণ মুসলমান অইবল্লাই, একজন ইমানদার পরিপূর্ণ ইমানদার অইবল্লাই যতগুলো আকিদা বিশ্বাস লালন গরা ফরে, তার মধ্যে গুরুত্বপূর্ণ এক্কান বিশ্বাস অইয়্যে দে পরকালের বিশ্বাস। এই যে আঁরা দুনিয়ার মধ্যে আছি সাময়িক, এই জীবন ইবা শেষ অনর ফরে অফুরন্ত আরুগ্গুয়া হায়াত জীবন শুরু অইবো, যিবারে পরকালর হায়াত হয়। এই পরকালর বিশ্বাস যারাত্তুন থাহে, ইতারারে হয় দে ইমানদার। আর যারা পরকালর দিবসরে অস্বীকার গরে, ইতারা অইয়্যে দে নাস্তিক, ইতারা অইয়্যে দে বেঈমান। কিন্তু বর্তমান মুসলমান অলর সমাজ ব্যবস্থা, রাষ্ট্র ব্যবস্থা, পরিবার ব্যবস্থা, ব্যক্তিগত জীবন অইতে আন্তর্জাতিক জীবন পর্যন্ত মুসলমানর দৈনন্দিন কার্যকলাপ, মুসলমান অলর সকাল বিকাল দুপুর রাত্রি চলাফিরা, উঠা বসা, লেনদেন, রফতার গুফতার, কিরদার, চাল চলন, সব কিছু অনে যদি গভীর দৃষ্টি দিয়েরে চাইলে, একটা মুসলমানও দুনিয়ার হায়াত ইয়ান শেষ অইবো, আল্লাহর সামনে যাইয়েরে উপস্থিত অওয়া ফরিবো, ফুরা জিন্দেগির হিসাব নিকাশ আল্লাহর সামনে পেশ গরা ফরিবো, ইয়ানর বিশ্বাস আছে ফান ন লাগে। যেই মানুষর 10 সেকেন্ডর হনো গ্যারান্টি নাই, ইবায় হদ্দে 10 বছর ফর অইলেও আঁই তোরে দেহাইয়ুম। যিবার 10 সেকেন্ডর হনো গ্যারান্টি নাই, ইবা হদ্দে এই টার্ম হনো মতে যউক, আগামী টার্মত দেহাইয়ুম। যিবার 5 বছর তো বহুত দূর কি বাত হ্যায়, বহুত দূরর হতা। 5 সেকেন্ডর যেই মানুষর হায়াতর নিঃশ্বাসর ভরসা নাই, ইবা 5 বছরর টার্গেট দের। তইলে কি বুঝিলেন? আঁরার চলা চরিত্র দুনিয়াল্লাই এমন ভাবে মিশ্রিত অই গিয়ে দে, প্রতিটা রগে রেশায় দুনিয়ার মায়া, মমতা, মহাব্বত এমন ভাবে ঢুকি গিয়ে দে, 5 সেকেন্ডর ভরসা নাই দে ইবায় 5 বছরর টার্গেট গরিয়েরে মানুষরে হুমকি দের, ধমকি দের। পরকালর বিশ্বাস ইয়ান ইমানর গুরুত্বপূর্ণ উগ্গুয়া অংশ। ইয়ানত যদি এরে আঁত্তুন সন্দেহ থাকে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যতদিন আছস দুনিয়াত খাই দাই ফুরাই ফেলা, ফররগিন ফরে দেহা যাইবো। কি দেহা যার দে এডে? ইয়ান এসএসসি পরীক্ষা ন, দাখিল পরীক্ষা ন। একবার ফেল গেলে আবার ট্রাই গরিবার সুযোগ থাকে দে। ইবা তো এমন এক কঠিন পরীক্ষা, একবার যদি ফেল যায়, জাহান্নাম ছাড়া আর উফায় নাই, আল্লায় যদি দয়া ন গরে। এতল্লাই আল্লায় কোরআন শরীফত বারবার মানুষরে আখেরতমুখী গরি থাইবো দে দুনিয়াত, কিন্তু মানুষ ইবার দুনিয়াত থাহিয়েরে দুনিয়াত চলাফিরা গরি ইবার রুখ, ইবার দিক অইবো দে আখেরত। দুইয়ান দুই জিনিস। দুনিয়া বুঝাইতে মাইনষরে ওয়াজ গরা ন ফরে। খেতি কেনগরি গরিবা, ব্যবসা কেনগরি গরিবা, ফিঁয়াজ কেনগরি মাফিবা, ইন ওয়াজত হোয়া ন ফরে। কিয়া ইন দুনিয়া। ইন বুঝন্নান বেশি সহজ, গরন্নান বেশি কঠিন, তার নাম দুনিয়া। দুনিয়া হারে হয়? বুঝন বেশি সহজ, গরন বেশি কঠিন, তার নাম দুনিয়া। আখেরত হারে হয়? বুঝন্নান বেশি কঠিন, গরন্নান এব্বে সহজ, তার নাম আখেরত। এতল্লা দুনিয়া যেহেতু বুঝন সহজ, ইন বুঝাইবল্লাই ওয়াজ গরা ন ফরে। আখেরত যেহেতু বুঝন্নান কঠিন, এতল্লা আখেরতর হতা ইন, ফরকালর হতা ইন, মাঝে মাঝে, ধাফে ধাফে, ধীরে ধীরে, আস্তে আস্তে, নরম ভাষায় মানুষরে হোয়াত থা ফরে। কিয়া বুঝন্নান মুশকিল দে এতল্লা। অনরে যদি হনিকিয়ে হয়, আটাজারি মাদ্রাসার ঢাহদি এক্কান জাগা বেচের, বেশি সুবিধা, ল। চাইরতলা এক্কান ফ্ল্যাট বাড়ি বান, আজীবন বউ হাইত ফারিবি। তুই তো হতে কি গরা ফরিবো? হনো কিছু ন, জাগান কিনিবি, মেডি বারাবি, উগ্গা মিস্তিরি ডাই ফুছার লদ্দে, চাইরতলা এক্কান ফ্ল্যাট গইত্তে হ টিঁয়া লাইবো, কি কি লাইবো, আঁরে হ। ইতে 1 মিনিটর ভিতর বেগ্গিন বুঝাই দিয়ে। এই ইট এত গাড়ি, সিমেন্ট এত বস্তা, লোয়া এত টন, ইন লই আইয়ো, হাম গরি দিম। বুঝাই দিয়ে, 1 মিনিটে বুঝাই দিয়ে। এবার যেত্তে জাগার গোড়াত গেইয়ে, ফইলা সীমা ঠিক গইত্তে গেইয়ে 1.5 মাস। এবার হনো মতে সীমা ঠিক গরি জাগা ভরাইবল্লাই মেডি যেত্তে হাইট্টো গেইয়ে, এডে গেইয়ে 1 মাস। ইয়ার ফরে যেত্তে হাম শুরু গরি গিয়ে, কিছুদিন ফরে যাইয়েরে হাম বন্ধ, কিয়া হদে জাগা ইয়ান লই মামলা চলের, বাঁধি ন ফারিব। সয়া। একের পর এক, একের পর এক মুসিবত আতেই আছে, বাঁধা আতেই আছে। বুঝাই দিয়ে 1 মিনিটে চাইরতলা বিল্ডিং ইন ইন আনি লই যাইবোই। কিন্তু গইত্তো গেলে জাগার গোড়াত যঅনর ফরে বুঝা যায় দে দুনিয়া হয় দে ইয়ান কি। বুঝতে সহজ, গইত্তে বেশি কঠিন, তার নাম দুনিয়া। আর এক্কান জিনিস আছে আখেরত, বুঝন্নান কঠিন, কিন্তু গরন্নান এব্বে সহজ। আঁরার যে সমস্ত মাদারেসর মইধ্যে ফোয়াল বছরর শুরুদি ভর্তি অয়, আটাজারি হঅ, পটিয়া, জিরি, নানুপুর, বাবুনগর, ইতারা এগু ফরম ফুরন গরে। ফরম ইবার মইধ্যে বিভিন্ন নিয়ম, নিয়মাবলী লেহা থাহে। আর হদিন লেহা হিসাবে থাহে, আর হদিন মানবী হিসাবে মানি লওয়া ফরে, জেহেনি মানি লওয়া ফরে। লেহা থাহে দে কি, তোঁয়ার নাম, বাফর নাম, ডিস্ট্রিক্ট, আগে হডে ফরিবা, এহন কি গরিবা, ফরীক্ষা হঁত্তে দিবা, হার হাঁছে দিবা, ই লেহা থাহে। এই ফরম ইবার ভিতর আরেক্কান জিনিস আছে দে ইয়ান অইয়্যে দে, এই আব্দুল্লাহ, আব্দুর রহমান, ফরম যিবা লইয়্যো হাটহাজারী মাদ্রাসাত্তুন, এই ফরম ইবার ভিতরে এক্কান মানি আছে দে ইয়ান, এই ফন্না ইন ফরিবা দে দুনিয়া হামাইবল্লাই নয়, ফন্না ইন ফরা ফরেদ্দে ফরকালর জীবনান সুন্দর অইবল্লাই। ইয়ার ভিতরে আছে, আর নইলে বেগ্গুনে জানে। হঁত্তে সনদর সরকারি সার্টিফিকেট ইয়ানর মাস্টার্সর সমমাননা মর্যাদা দিয়ে বা দিবো, হঁত্তে আইন ফাঁস অইবো, হঁত্তে সংসদর মইধ্যে টুলত বাড়ি তাড়ি দিয়েরে কি গরিবো, আইন ফাঁস গরিবো, ইনর আশা হঁত্তে গরর? শুরুদি যেদিন ভর্তি অর, এই দিন ইবার মইধ্যে সমস্ত ছাত্র অল, অভিভাবক অল, এই নিয়তে আটাজারি ফরম লইয়্যে দে, এই নিয়তে পটিয়া ফরম লইয়্যে দে, এই নিয়তে নানুপুর ফরম লইয়্যে দে, এই নিয়তে বাবুনগর ফরম লইয়্যে দে, আঁই ফন্না ইন ফরি সরকারি উচ্চ লেভেলর হনো চাকরি ফাইয়্যুম দে এই আশায় নয়, আঁই ফন্না ইন ফরিদ্দে কিয়ল্লাই, আঁরে যেই আল্লায় বানাইয়্যে, সেই আল্লার ফরিচয় ছাড়া আল্লার ভয় অন্তরত ন আইয়্যে, আল্লার ভয় অন্তরত ন আইলে আল্লায় নিষেধ গরি গিয়ে দে নিষিদ্ধ বস্তু ইনত্তুন বাঁচন্নান কঠিন অই যাগই। এতল্লাই আঁত্তুন সহি এলম লাগের, আল্লারে চিনিবল্লাই, চিনিলে ডরাই, ডরাইলে দাই। আঁর সামনে যদি এদ্দুর তো জোঁরা ভাই, হতা কি বুঝা যার না? যারা ন বুঝের ইতারা হুজুরর গিন, আমি তুমি অতএব সুতরাং হুজুরর গিন বুঝিবা দেরি। এনে এদ্দুরত ফুনি তাইলে ভালা অইবো। আঁই ইবা ন জানি দিবো। আঁর সামনে যদি এদ্দুরত উগ্গা কি জোঁরা ফাইয়্যি, এডে আঁই মেকটেক ফেলাই, ইন্দি ফিছর ইন্দি দরজা আছে দে ইয়ান বাই যাই ন দেই ন যাইয়ুম মুই। এডে কিয়া থাইবো না? ন মাতে। থাইবো না? কিয়া? চিন্নি দেই। জোঁরা ফরে ডরাইবো দে মাইনষে হঁত্তে? অজগর সাপকে মানুষ ভয় করবে কখন? চিনবে যখন। চিনা ফরিবো ডরাইবার লাই। চিনিলে ডরায়, ডরাইলে ধায়। আজিয়া সারা পৃথিবীর মইধ্যে এত অন্যায়, এত অত্যাচার, এত জুলুম, এত খুন খারাবি, এত লুটতরাজ, এত সন্ত্রাসী, এত দুর্নীতি, এত চুরি, এত ডাহাতি, এত প্রকারর অফরাধ বেক্কিন সংগঠিত অদ্দে একমাত্র কারণ আল্লারে ন ডরার। ন ডরার কা? ন চিনের। ন চিনের কা? আসমানি এলম, ওহির এলম, যেই এলম দি আল্লার ফরিচয় ফা যায়, সেই এলমত্তুন মানুষ দূরে সরি যনর কারণে। শুধুমাত্র 2%, আঁরার দেশত শুধু 100-র মইধ্যে 2% মানুষ দ্বীনি শিক্ষা অর্জন গরে। তুঁই হাটহাজারী মাদ্রাসারে ফুরা দেশ ভাফিলে ন অইবো, পটিয়া মাদ্রাসারে ফুরা দেশ ভাফিলে ন অইবো। আঁর ভাই পার্শ্ববর্তী, আঁর প্রতিবেশী, আঁর আরেকজন মুসলমান ভাই, ইতে এখনো ফইজ্জন্ত কলমা ন জানে। ইতে তুঁই ফুছার লইলে কলমা হঅ। ইতে হয় দে, لا إله إلا أنت سبحانك إني كنت من الظالمين। কিরে, ইবা কা হইলে ইবা ফরিতো দোয়া ইনুস ইনুস গাইয়্যই। ইবা কলমা না? ইবা মুসিবতত ফরে দে। হদে ইবা মুসিবতত ফরে দে ইয়ান আঁই জানি আক্কু। তই ইবা ফল্লি দে তোরে কলমা ফইত্তে হইয়ার, হদে আঁই মুসলমান অইয়েরে যে কলমা ন জানি, ইয়াত্তু বড় মুসিবত আর কি, এতল্লা ইবা ফরি দে। চঅন, আঁসিবল্লা হইতে ন ভাই। কলমা ন জানে দে। এক জাগাত দাওয়াত তবলিগর একজন মুরব্বিয়ে কারগুজারি বয়ান গরেদ্দে, আঁরার দেশত, আঁরার দেশত এক্কান এলাকাত গেইয়্যে দে, তারাত্তুন ফুছার লদ্দে, ও ভাই, আঁরার নবীর নাম কি? হদ্দে বঙ্গবন্ধু শেখ মুজিবুর রহমান। অনে চঅন চাই এক্কান জিনিস বুঝি চঅন, আঁই দ্বীনি শিক্ষা অর্জন গরিবল্লা আইস্যি। ফরম লইলাম, 12 বছর হাটহাজারী মাদ্রাসাত ফইল্লাম, বিখ্যাত শাইখুল হাদিস অলর দরসর মইধ্যে বইলাম, আঁর দায়িত্ব কি? لينذروا قومهم হইয়্যে দে নয় না? তাফাক্কুহ ফিদ্দীনর একমাত্র টার্গেট এবং উদ্দেশ্য অওয়া ফরিবো দে, لينذروا قومهم إذا رجعوا إليهم لعلهم يحذرون। যে সমস্ত আঁর ভাই অল, প্রতিবেশী অল, আধুনিক শিক্ষায় শিক্ষিত অইয়েরে পরকাল ভুলি গেইয়্যে, আল্লারে ভুলি গেইয়্যে, নবীর সুন্নত আদর্শত্তুন দূরে সরি গেইয়্যে, তারার হাছে যাইয়েরে যদি আঁরা ইতারারে এই সমস্ত জিনিস ইন শিখাইত ন ফারি, জানাইত ন ফারি, নাফরমানি গইল্লে আল্লায় শাস্তি দিবো, এই ডর ভয় ইন যদি তারার হাছে ঢুকাইত ন ফারি, তারারে যদি এই মেসেজ আঁরা দিতে ব্যর্থ অই, দীর্ঘ 12টা বৎসর কওমর ফুইসা লই, এত মাইনষে দান সদকা গরের, দ্বীন লইয়েরে যে আঁরা ফন্না ফরির, এতুগ্গুন মানুষ বেগ্গুনর আশা বেগ্গিন ব্যর্থ অই যাইবো। তাইলে প্রত্যেকজন তালেবে এলম যিবা একেবারে উর্দুহানা অইতে ভর্তি অই দওরায়ে হাদিস পর্যন্ত প্রত্যেকটা বছর টার্গেট গরন দরহার। আঁই আঁর এলাকাত্তুন দ্বীনি শিক্ষা অর্জন গরিবল্লা আইস্যি, এই বছরর মইধ্যে আঁই অন্তত আঁর পরিবারত্তুন, আঁর আত্মীয় স্বজনত্তুন, ফারার প্রতিবেশীর মানুষ অলত্তুন চাইরজন মানুষ, ফাঁচজন মানুষ, 10 জন মানুষ টার্গেট গরি তারারে হয়তো দাওয়াতে তবলিগর মেহনতত বা হক্কানি উলামায়ে কেরাম অলর সোহবতত অথবা ইসলামী বিভিন্ন রেসালা, বিভিন্ন বই, কিতাবাদি বাংলাত অথবা অইন্য ভাষাত যিবা ইবায় বুঝে, এইল্লা হনো কিছুর মাধ্যমে অইলেও আঁই 10 মানুষরে দ্বীনর ফথ আইন্যম, 500 মানুষরে দ্বীনর ফথ আইন্যম, এইল্লা এক্কান টার্গেট লইয়েরে লামা। সময় আর ন আইবো, যাইবোই। নামাজবিহীন এক আজান দি জীবন শুরু অই গিয়ে, এবার অপেক্ষা শুধু আজানবিহীন আর এক্কান নামাজর, শেষ হায়াত। হায়াত শেষ। মাঝে মধ্যে অনলাইনর মধ্যে অমুক মাদ্রাসার ছাত্র এন্তেকাল অইয়ে, ইবাত্তুন কি মেসেজ দিত? এই যে আঁই দুম ফরির, সরজাম ইসিম ফরির, কনজ ফরির, বউত লম্বা সময়, দওরা ফরিগিয়ুম, এফতা ফরিগিয়ুম, আস্তে আস্তে মাইনষরে বুঝাইয়ুম দেরি। না, উগ্গা মেসেজ আঁরে মাঝে মাঝে আল্লায় দেদ্দে, ও বন্দা, যারে যেইটুকু, যতটুকু হায়াত আঁই দিয়ি, হায়াতর প্রতিটা অংশ, প্রতিটা মিনিট, প্রতিটা সেকেন্ড অনল্লা মূল্যবান, গুরুত্বপূর্ণ। নিঃশ্বাসর নাম অইয়্যে দে হায়াত। দারুল উলুম দেওবন্দ মাদ্রাসার সদরুল মুদাররিসিন মাওলানা ইয়াকুব নানুতবী রহমতুল্লাহি আলাইহি বাথরুমত গেলে বদনা লই যাইতো দে দুয়া, উগ্গুয়া ফানি লই আর উগ্গুয়া এনে হালি। বারবার হুজুরর মামুল আছিল দিয়ে। শোন, বড় অলে সময়রে কিভাবে গুরুত্ব দিয়ে? কিমাতুজ জামান ইনদাল উলামা, প্রত্যেকটা আলেম অলত্তুন মুতালা গরন দরকার। বড় অলে সময়রে কিভাবে মূল্যায়ন গরিবো? মৌলানা ইয়াকুব নানুতবি রহমতুল্লাহি আলাইহি বাথরুমত ঢুকে দে, বদনা উগ্গা ফানি ভর্তি আর উগ্গা খালি। একদিন এক ছাত্রয় ফুসার লদ্দে, হুজুর, মানে বাথরুমর ভিতর বদনা দুয়া লইয়েরে কা যঅ? আর দুনুয়াত ফানি ন থাকে, উগ্গাত খাইল্যা আর উগ্গাত ফানি। তো ইয়াকুব নানুতবি রহমতুল্লাহ আলাইহি হদ্দে, আঁই যেতক্ষণ ফইয্যন্ত বাথরুম সারিগিয়ুম, হাজত সারিগিয়ুম, এই সময় যিয়ান যাইবো, 5 মিনিট, 4 মিনিট, 6 মিনিট, যেদ্দুর সময় যাইবো, ইয়ান শুধু বাথরুম সারানিত কা আঁই বিয়াই গইত্তাম? আঁই বাথরুম সাইত্তে সাইত্তে উগ্গা অপরিষ্কার বদনা ভিতরে লই যাই, আঁই যেতক্ষণ বাথরুম সারি এতক্ষণ ওই অপরিষ্কার বদনা ইবা ডলি ডলিয়েরে ফরিষ্কার গরি, যাতে গরি আঁর 6 মিনিট যিবা হাজত সাইত্তে সময় বিয়াই অইয়্যে, ইয়ানর মইধ্যে আল্লাহর বন্দা অলে হষ্ট ন ফায়, আল্লাহর বন্দা অলে বদনা ব্যবহার গরিয়েরে শান্তি ফায়। কি গুরুত্ব তারার হাছে সময়। ইয়া রাইত্যা উঠিয়া মোবাইল দি ফরি দেখি। কিতাবর উগ্গা ফিষ্ঠা ছিঁড়ি গেলে আঁত্তু এদ্দুর বেকুয়াইশ ন লাগে, যেদ্দুর এমবি ফুরাই গেলে লাগে। ইন আত্মসমালোচনা গইত্তে অইবো। আত্মসমালোচনা। আল্লাহ আঁরা বেগ্গুনরে এলমর আশেক বানাই দোক। এলম ছাড়া, ইয়া এলম ছাড়া, এনে দুনিয়াত কুবা, স্লোগান, ওরে বাপ রে বাপ, উড়াই ফেলে। ন দেখো না? সারা পৃথিবী, সারা দুনিয়ার মইধ্যে এই মঞ্চ ইয়ানরে নাট্য মঞ্চর পরিণত গরি দিয়ে। কি দিয়েরে গরি কি দে? এই হউগ্গা স্লোগান দিয়ে আর হউগ্গা কুবা তুবা গাত দিয়ে আর ঠেং লারি গিয়ে ফুরে। আসলর মইধ্যে জিনিস ইন কি? প্রতি মাসে মাসে আঁর বড় ভাই মৌলানা শফিউল আলম সাব, ইবাত্তু হনো হাম নাই। মাসে মাসে মৌলভী দুয়া আনি, এরে মেঘ লাগাই দি, মানুষ শুধু ধরি আনি। ই কি তামাশা নাকি? না। নাম দিয়ে দিবে কি? এসলাহি হদ্দে, এসলাহি, এসলাহ মানে কি? এসলাহ যিবা শব্দ আছে, এসলাহ শব্দর প্রধান অর্থ অইয়্যে দে নিজরে নিজে চিনন, আর আরজনরে ন। আঁরে যদি আঁই চিন্নি দে অয়, জিন্দেগিত আঁত্তুন অহংকার গরানি ন অয়। এবাদত ন গইল্লে এক ডইল্যা দোষ। গরিয়েরে যদি নিজরে আবেদ মনে গরি ফেলাইলে হাজার ডইল্যা দোষ। আল ফুতুহাতুল ইলাহিয়া উগ্গা কিতাব আছে, ইবার জমল হয় দে দিয়ে, জালালাইন শরীফর শরাহ। এইবার মইধ্যে লেইক্কে দে শতানে বলে ফেরেশতা অলরে ওয়াজ গরি গিয়ে দে 20,000 বছর। 1 বছর 2 বছর ন, 20,000 বছর শতানে শুধু ফেরেশতা অলরে ওয়াজ গরি গিয়ে। জমিনত এমন হনো জাগা নাই, যেডে শতানর সিজদা ন ফরে। এদিক্কিন এবাদত হনো হাজত ন অইয়্যে, কিয়ল্লাই ন অইয়্যে? ওই আনা খায়রুম মিনহু। আঁই ভালা, ইয়াত্তুন বড় রোগ পৃথিবীত আর নাই। আঁই ভালা, ইয়াত্তুন বড় রোগ পৃথিবীত আর নাই। তে আঁরা যারা ইসলাহি মাহফিলত হতা হই, জাতির মুসলেহ বনি গিয়ি গই, ই ফায়ার সার্ভিসত হন্দির গিয়ে ফানি। আঁরা নিজেরা ইসলাহ ন অই, আরেকজনরে ইসলাহ গরি। এতল্লাই ইসলাহি মাহফিলর উদ্দেশ্য অওয়া ফরিবো দে, আঁরা যারা আইস্যি, আল্লায় আঁরার অন্তররে, আঁরার কলবত্তুন, অন্তরত্তুন সর্বপ্রকারর মারাত্মক ক্যান্সারর মতো জঘন্যতম কলবর রোগ, এই যে অহংকার, রিয়া, হাসদ, ইনত্তুন যেন অন্তর ফাক অয়, ইন এনে ন অয়। আঁই হতা হইদ্দে ইন ফত্তিন কিতাবত ন ফরে, ইয়াত্তুন আরো দামি দামি ইন ফরে। কিন্তু এডে আফরদ্দে, এই যে আজি উগ্গা আল্লাহর বন্দা আইস্যে, মাওলানা আনিসুর রহমান আশরাফি, মাশাআল্লাহ, আলহামদুলিল্লাহ। তেঁর মাধ্যমে হাজার হাজার ন, লক্ষ লক্ষ যুব সমাজ, বিশেষ গরি ইবার মুখাতব তাহাদে যুবক অল, স্কুল, কলেজ, ইউনিভার্সিটির ছাত্র অইতে, মাদ্রাসার ছাত্র অইতে, হাজার হাজার ফথহারা যুবক ফথের সন্ধান ফাইয়্যে আঁর ভাই মাওলানা আনিসুর রহমান আশরাফির বয়ানর মাধ্যমে। আল্লাহ জুবানত আরো বরকত দান গরুক, আরো বেশা বেশি খেদমত গরিবার তৌফিক। এই সমস্ত মনীষী আহলুল্লাহ যতদিন এই ময়দান ইয়ানর মধ্যে থাইবো, ইনশাআল্লাহ আঁরা আশাবাদী। অন্তত আঁরার দ্বারা কিছু ন অইলেও অদ্দে ইতারারে সহযোগিতা গরা ফরিবো। ইসলাহ মানি নিজরে এক্কা গরি চিনো। হাটহাজারীর বড় মৌলানা সাব হইতো, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ, যিবার নামে পটিয়া মাদ্রাসার নামকরণ গরি। ইবা যেত্তে গঙ্গুহি রহমতুল্লাহ আলাইহির দরবারত গেইয়্যে, তো গঙ্গুহি ফুছার লদ্দে, কি আইন্যো, কি লই আইস্যো বাংলাদেশত্তু, উর্দুত ফুছার লদ্দে রে। ইবা হদ্দে আঁই কিছু ন আনি, হাইল্লা আইস্যি দে, ভরি যাইবল্লাই। ইবা ফুছার লইতো চাইল দে আসলে, মানে, বেডিং পত্র, টিঁয়া ফইসা, হানা ফিনা কি আইন্যো, ফুছার লইতো চাইল দে। কিন্তু ইবা মুরাদ লইয়্যে দে আরেক্কান। ইনেল্লা শায়ে যায় আছে বিভিন্ন জাগাত মধ্যে। আব্দুর রহমান ইবনুল জৌজি রহমতুল্লাহি আলাইহি, জগৎ বিখ্যাত উগ্গা মুনাজের খতিব। ইবা এক জাগাত ওয়াজ গইত্তে গেইয়্যে, এডে শিয়াও আছে, সুন্নিও আছে। আঁরার দেশর মধ্যে তো এখতেলাফ অইয়্যে দে, দেওবন্দি এদ্দে বেরলভি। ন বুঝো? এক যুগর মধ্যে এখতেলাফ আছিল দে শিয়া এবং সুন্নি। বর্তমানও ইরানর মধ্যে অধিকাংশ তো শিয়া, কিন্তু এডে যারা সুন্নি মুসলমান অল আছে, ইতারার অবস্থান ফুছার লঅ। এহন শিয়া অলর আকিদা অইয়্যে দে আবু বকর এদ্দে উমর সাহাবি তো দূরর হতা, মুসলমান অদ্দো নঅ। এহন আব্দুর রহমান ইবনুল জৌজি রহিমাহুল্লাহ, তে যেত্তে ওয়াজ গরের, ওয়াজর মাঝখানে একজনে প্রশ্ন গরি। প্রশ্ন যিন আছে ইন যাত্তু যাত্তু গরন জায়েজ নাই। যেন কি আঁত্তু প্রশ্ন গরন জায়েজ অইতো ন। কিয়া? আঁই মুফতি সাহেব ন, একজন ভালা আলেম ন, আঁই জোয়াব দি ন ফাইজ্জুম। তো ডঁর মৌলভী ফটকাইবল্লাই, মোল্লা আঁ বাশদ কে চুপ ন শাওয়াদ, মৌলভী হয়তো যিবা চুপ থাই ন ফারে, এক্কান হউ দিয়া ফরে, এতে কসরত ন আছে তো উমরি গজার ডইল্লা অই যাইবো। আর ন, এতল্লা যাত্তু যাত্তু মসলা ফুছার ন লইবো। মসলা ফুছার লওয়া ফরিবো দে এফতা বিভাগত লিখিত ভাবে। আব্দুর রহমান ইবনুল জৌজি রহমতুল্লাহি আলাইহিত্তুন প্রশ্ন গরেদ্দে মাঝখানে একজন থিয়াইয়েরে, সাহাবায়ে কেরাম অলর মধ্যে আবু বকর, উমর, উসমান, আলী। এডে আবু বকর বেশি উত্তম নাকি আলী বেশি উত্তম? প্রশ্ন গরেদ্দে খুলা মজলিসত। এহন আর মানুষ দুই ভাগ, এক ভাগ অইয়্যে দে শিয়া, ইতারার আকিদা অইয়্যে দে আলী উত্তম, আর এক ভাগ অইয়্যে দে সুন্নি, ইতারার আকিদা অইয়্যে দে তফজিলুশ শাইখাইন হিসাবে আবু বকর সিদ্দিক উত্তম। তা আব্দুর রহমান ইবনুল জৌজি জোয়াব দিয়ে দে, হদ্দে আফজালুন নাস মান কানা বিনতুহু ফি বাইতিহি। ফুরাই গিয়ে। আফজালুন নাস মান কানা বিনতুহু ফি বাইতিহির অর্থ অইয়্যে দে, সবচেয়ে উত্তম অইয়্যে দে ওই ব্যক্তি যিবার মাইয়াফুয়া ইবার ঘরত। এবার যারা শিয়া আছে, ইতারা হদ্দে আলীর হতা হইয়্যে দে। কিয়া? তো রসুলর মাইয়া আলীর ঘরত। রসুলর মাইয়া। যারা সুন্নি অল আছে, আহলে সুন্নত ওয়াল জামাত, ইতারা হদ্দে না, আবু বকরর হতা হইয়্যে দে। কিয়া? আবু বকরর মাইয়া রসুলর ঘরত। তইলে চঅনিয়া, ইন আঁরার মুরব্বি অলে মানুষর ভিতর এখতেলাফ, মতবিরোধ, ফাটল, মতানৈক্য, ঝগড়া ফসাদ, ইনত্তুন উম্মতরে দূরে রাইবল্লাই কালামরে ঘুরাইয়েরে তৌরিয়া গরিয়েরে হতা হই চাইয়্যে দে কিয়ল্লাই? উম্মতর ভিতর ফাটল অন, ইয়াত্তুন মারাত্মক মুসলমানল্লাই দুঃখর বিষয় আর অইন্য ফারে। এতল্লাই এই যে বর্তমান আঁরার দেশত বউত মানুষ শুধুমাত্র ঐক্যর স্লোগান দেয়, এক অই যঅ গই, এত ফাটাফাটি ভালা ন। কিয়ত এক অইবো দে আগে ঠিক গরা ফরিবো। হতা আঁরগিন বেগ্গুনত্তুন গম ন লাইবো, ন গম ন গম লাইবো। ফরদি গেইল দিলেও দিয়ো। কিয়ত এক অইবা দে? দল ভারী গরিবল্লাই জাল্লাই তাল্লাই ঐক্য ন অইবো। যেই মানুষর গন্তব্য ঠিক নাই, মন্তব্য ঠিক নাই, যেই মানুষ অলর নিয়ম নীতি ঠিক নাই, আদর্শ ঠিক নাই, উদ্দেশ্য ঠিক নাই, দলর মইধ্যে সংখ্যা বাড়াইবল্লাই, এইল্লা বাড়াইতে বাড়াইতে 11 দল নয়, 21 দল নয়, 44 দল নয়, 2500 দল গঠন গইল্লেও জিন্দেগিত সফলতার দন্তিয়া শ দেহা যাইতো ন। ইয়া? অনে চঅন, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যেই টাইমত মইধ্যে উম্মতর হাল ধইরগি, হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন্তেকাল অনর ফরে হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু যেত্তে তরবারি লই বাইরিয়ে, আল্লাহর নবী এন্তেকাল অইয়ে বুলি হনিক্যায় ন হইবা, গর্দনা শরীরত্তুন আলগ গরি দিয়ুম, দুই টুকরা গরি ফেলাইয়ুম। হযরত উমরর মুহাব্বত, হযরত উমরর জজবাত মইধ্যে চোখ লাল গরি যেত্তে মদিনার গলিয়ে গলিয়ে আঁডের, সাহাবায়ে কেরাম অল বেগ্গুন নীরব দর্শকর ভূমিকা পালন গরের, হনিক্যায় আওয়াজ ন গরের, ইবা উমর দে বেগ্গুনে জানে। কিন্তু এই টাইমর মইধ্যে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সাহাবায়ে কেরাম অল বেগ্গুনরে একত্রিত গরি ঐতিহাসিক উগ্গা ভাষণ দিয়ে। ভাষণ কি? وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا وسيجزي الله الشاكرين। আয়াত ইবা ফরিয়েরে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু উপস্থিত সাহাবায়ে কেরাম অলরে সম্বোধন গরের, ও আল্লাহর নবীর সাহাবায়ে কেরাম অল, من كان يعبد محمدا فإن محمدا قد مات، ومن كان يعبد الله فإن الله حي لا يموت। এতদিন ফইয্যন্ত যারা মুহাম্মদর এবাদত গরিগিয়ো, তোঁয়ারা যারা মুহাম্মদর এবাদত গরিগিয়ো, তোঁয়ারার মুহাম্মদ মারা গেইয়ে, এন্তেকাল অইয়ে। কিন্তু যারা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন শিখিয়েরে আল্লাহর এবাদত গরিগিয়ো, আল্লাহ চিরঞ্জীব, আল্লাহত্তুন মৃত্যু নাই। এই হতা হঅনর সাথে সাথে হযরত উমর আইয়েরে আবু বকর সিদ্দিকরে হঅদ্দে, ও আবু বকর, আয়াত ফরিগিয়ো দে ইবা এহন নাজিল অইয়ে দে না? আবু বকর হঅদ্দে, এহন আর হত্তু আয়াত নাজিল অইবো? ইবা আগর আয়াত, আঁই এনে ফরিগি দে। হঅদ্দে, আঁত্তু লাইগ্যে দে ইবা কেনে এহন আল্লাহ নাজিল অইয়ে বুলি হঅদ্দে। আঁই যেন গরি গরম অই গিয়ি গই, তুঁই যদি ভাষণ ইবা ন দিলে, এই অবস্থার মইধ্যে ফুরা মদিনাবাসী বেগ্গুন এদ্দুরত নীরব ভাবে থাই যাইতো, আওয়াজ ন গইত্তো হনে। তাইলে ইতিহাসত আছে দে, ইসলাম ধর্মরে, মুসলমান অলরে ঐক্য রাইবল্লাই, মুসলমান অলর একতার লাই, মুসলমান অলর তাহজিব তামাদ্দুন ইন রক্ষা গরিবল্লাই দুইজন আবুর বেশি অবদান। উগ্গা অইয়ে দে প্রথম দৌরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, আর উগ্গা দৌর আখিরত আবু হানিফাতান নুমান ইবনে সাবিত রাহিমাহুল্লাহু তাআলা। এই দুই আবু যদি ন অইতো, এক আবু বকর আর এক আবু হানিফা যদি ন অইলে, দেইতান এতদিনে এই সমস্ত ওলামায়ে সু অলে ধর্ম ইবারে বিকৃত গইত্তে গইত্তে এমন পর্যায়ে লই যাইতো অইয়ে দে, মানুষ সুন্নত হন্নান, বিদাত হন্নান, তৌহিদ হন্নান, শিরিক হন্নান, কুসংস্কার হন্নান, ইন এক্কানও মানুষ অলে যাচাই বাছাই গরি, পার্থক্য গরি চলন্নান মানুষ অল্লাই খুব কষ্টকর অই যাইবো। এতাল্লাই আঁরা প্রত্যেকেই, প্রত্যেকজনে নিজর এক্কান দায়িত্ব মনে গরা ফরিবো দে, দুনিয়ার হায়াত ইয়ান ক্ষণস্থায়ী, জীবনরে যদি দামি বানাইতো চাইলে যত এবাদত গরিগিয়ো মুতাআদ্দি গরিগিয়ো। এবাদত দুই প্রকার। উগ্গা অইয়ে দে এবাদতে লাজেমা, আর উগ্গা অইয়ে দে এবাদতে মুতাআদ্দিয়া। উসুলে ফেকার কিতাব উগ্গা আছে, উসুলুশ শাশি। আজিয়া সবকত আইস্যে দে, الاشتغال بالنكاح أفضل من التخلي لنفل العبادة، لنفل العبادة। ইমাম আহনাফর নজদিক বিবাহ শাদী লইয়েরে নিজরে ব্যস্ত রাহন, ইয়ান আলাদা নফল এবাদত গরিবল্লাই এক কিনারে যন গই, খলওয়াত গুজি অই যন গই, এক কিনারে যাইয়েরে আল্লাহ আল্লাহ গরনত্তুন বিয়া শাদী গরন্নান উত্তম। ইয়ানর এক্কান হারন অইয়ে দে, অর্থাৎ বিয়া শাদী ইয়ান অইয়ে দে এবাদতে মুতাআদ্দিয়া। ইয়ান একজনে শাদী গরি গিয়ে, ইবা আগে আছিল দে দুই ঠেঙ্গে, যেডে মনে হয় এডে গেইয়ে। যেত্তে বিয়া গরি ফেলাইয়ে, এহন আর যেহন মিক্কা যাই ন ফারের, বউয়ে হঅদ্দে চইলর বস্তা দি যা। دو پا جہاں کہیں جا، রেলর ভিড়ত বই থাইক্কে, ইক্কেত বই থাইক্কে, হতন সারিয়া যার গই, হতন ফতেপুর যার গই, হতন মেহল যার গই, ইতার হনো অলিগলি নাই। যেত্তে বিয়া গরি ফেলাইয়ে, যাইতে চাইবার আগে দি ধরিগিয়ে, হডে যর দে, نفقہ دے کے جا, তুই যেডে মরিবি মর গই, চইলর বস্তা আনি দি যা। چہ پا، যেত্তে ঠেং সোয়ান অই গিয়ই, کہاں جاتے ہو ابا، چاکلیٹ تو دے کے جا۔ যেত্তে ফোয়া উগ্গা আই গিয়ই, সয়া। এই বিয়ার মাধ্যমে একে অপরর প্রতি আন্তরিকতা, মায়া মমতা, মহাব্বত, ইয়ানর মাধ্যমে আঁই নিজে খাইলে ন অইবো, আঁর স্ত্রী কিভাবে খাইবো, ইয়ানর উগ্গা চিন্তা আঁর মাথাত আই গিয়ে, ইবারে হয় দে এবাদতে মুতাআদ্দিয়া। আঁই নিজে খাইলে ন অইবো, আঁর সন্তান কিভাবে ভালোভাবে হালাল হানা দিয়েরে দুনিয়াত বাঁচিবো, ইয়ানর উগ্গা ফিকির আঁর মাথাত আই গিয়ে, ইবারে হয় দে মুতাআদ্দিয়া। এতাল্লাই আঁরা প্রত্যেকে নিজর জীবনত যত আমল গরি গিয়ি, কিছু তো আমল লাজেমি আছে, যেনে কি ব্যক্তিগতভাবে নামাজ ফরিগিয়ি, ব্যক্তিগতভাবে কোরআনর তেলাওয়াত গরিগিয়ুম, ব্যক্তিগতভাবে জিকির আজকার গরিগিয়ুম, ইন তো ঠিক আছে, কিন্তু আর হদিন মুতাআদ্দি এবাদত আছে। আঁই উজু বানাইবার লাগি বাড়িত। তইলে আঁই যদি ইয়ত উজু বানাইবার লাগি 5 মিনিট আগে যাই, এলাকার দুয়া তিন্না মুরব্বিরে ইয়ত যদি থিয়া গরাই, মুরব্বি, অনে থিয়ন, আঁই উজু বানাইদ্দে অনে চন চাই, এন ন কইবান যাইয়েরে, এ উজু বানাই চাই, আসার মন ন চাই, আঁই বান্না বলে কি দিয়া? না। ইক্কেন ন। মানে বাড়িত গিয়ন দেহা যার দে অনে আটাজারি মজার দরে হাদিস ফইত্তো লাইগ্গন। অনর বাফর মুখর মধ্যে দাড়ি নাই। যাইয়েরে কেন হইবো? আঁই মৌলভী দিন, তুই দাড়ি কেন রাখ? না, ইবা নিয়ম না। ادع إلى سبيل ربك بالحكمة والموعظة الحسنة। কিভাবে? অনে যেত্তে অনর আব্বায় যেত্তে দাড়ি ন রাহে, অনে দাড়ি রাহাইবান কেনগরি? দাড়িওয়ালা মানুষ এগোজা ঘরত দঅত দি দিলে যাইবান। বাফর লাই মুআনাকা গরাত দিবান। এত্তে এনগরি মুআনাকা গরিবো, যেত্তে ইবার গালত বাজিবো, আচ্ছা, ইবা হইবো দে কিরে এডে, যেদুক্কুন মানুষ আইয়ে বেগ্গুন এডে বেগা এক্কান এক্কান বাজাই দে। আস্তে আস্তে ইবা রাই দিবো। ইবারে হয় দে হেকমত। উজু বানাইতে গেইয়ন, অনে জানন দে অনর সমাজর মুরব্বি অল উজু বানার দে, কিয়ার উজু নঅর? শুধু ফন্না মালা উদ্দা থরি রাইলে অইবো নাকি? আগর রেশ গঞ্জা বাসর রসানি দেন আর জরুর নিস, ইন এডে মালা উদ্দা রাই দিলে অইবো না? এব্বা হাসতুম ফরত দে অইতে, মালা বুদ্দা ফরত দে অইতে, নুরুল ইজা অইতে, কুদুরি অইতে, কঞ্জ অইতে, যেদুক্কুন ফেকার কিতাব আঁরা ফরির, বাড়ির ঘরো যাইয়েরে যদি এলাকার দুয়া উগ্গা মুরব্বিরে থিয়া গরাই, আঁই উজু বানাই দিয়ান এক্কা অনরা অনে চন, ভুল অইলে হইয়ন। এন হইয়েরে অনত্তু বানাই দেহা ফরিবো দে। ইবার ভুল ধরিবার লাইলে ইবা ফরতে কি হইবো? রশিদ্দার ফোয়া বলে আটাজারি ফরত দে, কি বেয়াদব দেইখ্যো নি, ইতে বলে আঁরে এতদিন বাদে উজু শিখাইতে। ই এত উল্টা যাইবো। অনে হইবে, এই দাওয়াত তবলিগ এদ্দুর সফল অইতে গিয়ে কিয়ল্লা? হডে 1345 হিজরির মধ্যে হযরত মাওলানা কারি ইলিয়াস সাহেব রহমতুল্লাহি আলাইহি এই হাজ ইবা আঞ্জাম দিয়ে দে, এই ফইয্যন্ত এই দাওয়াতর মেহনত ইন এই ফইয্যন্ত চলি আইস্যে দে কি হারনে? দাওয়াত তবলিগর মেহনতর সবচেয়ে গুরুত্বপূর্ণ জিনিস অইয়্যে দে খেতাব নিজরে গরে দে। না? বাকি নামাজ বাদ, ইমান ও আমলের মেহনত সম্পর্কে জরুরি বয়ান হবে, আমরা সব্বাই বসি। খেতাব নিজর মিক্কে। অনরা বেগ্গুন বসিও, এন ন। আমরা সব্বাই বসি, নিজর মিক্কে খেতাব। এই নিজর মিক্কে ইয়ান হইলেন তো শুরু দিয়ে, يا واعظ عظ نفسك قبل أن تعظ الناس। ইয়ানর দ্বারা ফায়দা আছে। ইয়ানর দ্বারা ফায়দা আছে। তইলে দুনিয়া হয় দে হারে? বুঝন না? ওই গেইয়ই। সহজ গরন, তার নাম আখেরাত। বুঝন না? অনরে যদি হয়, 1 মিনিটর ভিতর এক্কান স্বর্ণর বিল্ডিং বাঁধো। আবার এক বিল্ডিং ইয়ানর এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে চাঁদির, মাঝখানে সিমেন্ট হিসাবে ব্যবহার অইবো দে মেশক আম্বর। এন যদি হইলে, ইন অনরা না সুবহানাল্লাহ হন দে, হাদিস ইবা জানন দে। আওয়াম পাবলিক যারা আছে ইতারা কি হইবো? মৌলভী ফল অইয়ে দে ঘরত থইতে না। হাজার হাজার যুবক ফুয়া রেলর তলে ফরান দি ফেলাইতে চাইতে স্বর্ণর দাম বাড়ি গিয়ে দে। কি বলে স্বর্ণর ইট? উগ্গা হামফুল জুড়াই ন ফারে দে, বিয়া গরি ন ফারে। ভার্সিটির গেইটে গেইটে দুঁরে। গাছতলা বই বই ইরে ফুল দে। হয় কি মৌলভী ভাই? বিয়া গরি ন ফারে দে মাইনষে। কিয়ল্লাই? স্বর্ণর দাম বাড়ি গিয়ে দে। স্বর্ণর ইট দিয়েরে বলে ঘর বাইনতে, হয় কি? বুঝন না? কঠিন। কিন্তু আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও বন্দা, হালি টাইমত বই থাইক্যন, বাজার গরি বাড়িত যাইতে লাইগ্যন, অথবা বাজারত্তুন বাড়িত আইসতে লাইগ্যন, মসজিদত্তুন বাড়িত যাইতে লাইগ্যন, চলাফিরার ফঁতত হনো বন্দায় যদি 10 বার সূরাতুল ইখলাস তেলাওয়াত গরে, আল্লাহ পাক রব্বুল আলামিন ওই বন্দা ইবার আমলনামাত এমন এক্কান সোয়াব লেহি দিবো, যেই সোয়াবর বিনিময়ে আল্লায় জন্নতর মইধ্যে এমন এক বিল্ডিং তৈরি গরি দিবো, যেই বিল্ডিংর এক্কান ইট অইবো দে স্বর্ণর আর এক্কান ইট অইবো দে চাঁদির, মাঝখানে সিমেন্ট হিসাবে ব্যবহার অইবো দে মেশকে আম্বর। বুঝন না কিন্তু বেশ কঠিন আছিল। কেনে স্বর্ণর ঘর, ই হয় কি এইল্লা দামি স্বর্ণ? ই অনে ন হনো হইবো। কিন্তু গইত্তো যন চাই, হারিগরি গইত্তো চাইলেও 1 মিনিট লাইবো, বা 1.5 মিনিট লাইবো, বা 2 মিনিট লাইবো। ইয়ানরে হয় দে আখেরাত। তো বুঝন নান কঠিন দেই, বুঝাইতো চাইলেও আঁরা ন বুঝি ন বুঝি বা বুইজ্জুম দেরি গইত্তে গইত্তে এমন দেরি গরি ফেলাই দে, এন জাগাত যাইয়েরে বুঝে গই, যেই জাগাত বুঝিয়েরে আর হাম নাই। হডে? ময়দানে মাহশরত যেত্তে যাইবো, এডে যাইয়েরে কি হইবো? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. আল্লারে যাইয়েরে হইবো দে, أخرنا إلى أجل قريب। আল্লাহ, এত তাড়াতাড়ি রাস্তা ফারাই ফইস্যতি, টেরাকর তলে, এনগরি আজরাইলে জান লই যাইবোই দে, ইন আঁরা হনোদিন ন ভাবি, কল্পনা ন গরি। ও আল্লাহ, আঁরে অল্প টাইমর লাই আবার এক্কা গরি দুনিয়ার মইধ্যে ফাঠন না। أخرنا إلى أجل قريب نجب دعوتك। অনর সমস্ত ডাকর মইধ্যে আঁরা লব্বাইক হইবল্লাই বুলিয়েরে নিজে সব সময় প্রস্তুত থাকিয়ুম, আর এক্কা গরি ফাঠন না। এডে যাই বুঝত আইবো, কিন্তু বুঝিয়েরে আর হাজ অইতো ন। এতল্লা আখেরত ইয়ান যেহেতু বুঝন্নান কঠিন, গরন্নান সহজ, ও বুঝতে কঠিন দে মাইনষে গইত্তে ন চায়। দুনিয়া যিয়ান আছে ইয়ান বুঝন সহজ, গরন কঠিন অইলেও সহজে বুঝি ফেলায় দে দুনিয়া লই ফরি থাইতো চায়। আঁরার আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি ফটিয়ার মারা গিয়ে, সুল্লামর ঘন্টার মইধ্যে হইয়ে দে, হদরে দুনিয়ার মানুষ যুন আছন বেগ্গুন অইয়ে দে টেম্পুর ফিছর সিটর যাত্রীর নান। ওদিন টেম্পু আছে, টেম্পু। চিনো না টেম্পু? আরে সিট আছে দে তিন্নান। দুডা হাদি দুইয়ান, ড্রাইভারর ফিছদি এক্কান। ও ড্রাইভারর ফিছদি যিয়ান সিট আছে, ইয়ানত যদি হনো মানুষ বইলে এন ন বেজুত লাগে দে। কিয়া? যারগই দে চারি উজু, চাইতে হাদে 8000 উজু। যারগই মেখল উজু, চাইতে কি 8000 উজু। মানে যারগই এক মিক্কে, চাইতে হাদে আরেক মিক্কে। তাই হুজুরে হদ্দে দুনিয়ার মানুষ বেগ্গুন অইয়ে দে এইল্লা এহন। যারগই দে কবর উজু, চাইতে কি দে খতিয়ান উজু। 80 বছর বয়স অইয়ে দে, বঁতল খতিয়ান আছে। হাবজ বারাই লইয়ে। আদা দা ইন কি ফুস্টার না সবার? হদ্দে নয়, খতিয়ান। কেন গরদ্দে? হদ্দে ইন আর 2 ঘন্টা ফাইনে চাইতে এক্কান কেলাফ বাঁধিবল্লাই। অথচ বয়স 80। এতল্লা মানুষ দুনিয়া ইয়ানরে এমন ভাবে নিজর আপন গরি লইয়ে দে, আখেরাতর হতা ভুলি গিয়ে। তা আল্লায় বারবার কোরআন শরীফর মইধ্যে মানুষ অলরে দৃষ্টি আকর্ষণ গরের। কি হর? أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। আল্লাহ পাক রব্বুল আলামিন সমস্ত ঘুমন্ত মানুষ অলরে জাগ্রত গরিবল্লাই, অলস মানুষ অলরে সচেতন গরিবল্লাই আল্লায় ডাক মারের, أفحسبتم, তোমরা কি ধারণা করেছ, أنما خلقناكم عبثا, আমি আল্লাহ টার্গেটবিহীন, উদ্দেশ্যবিহীন, অনর্থক খেলাধুলা করে তোমাদের জীবন কাটিয়ে দেওয়ার জন্য তোমাদেরকে দুনিয়ার মধ্যে আমি একের পর এক পাঠিয়েছি, এরকম কি তোমরা মনে করেছ? وأنكم إلينا لا ترجعون। আল্লাহ হদ্দে, বন্দা, আঁর এডে ন আবি? আইয়ন ছাড়া আর হনো গতি ন থাইবো, আর হনো উপায় ন থাইবো। বেগ্গুনত্তুন আল্লাহর সামনে উপস্থিত অওয়া ফরিবো। এই আয়াত ইবা কি শিক্ষা দের আঁরে? জীবন ইয়ান শেষ নয়, আসল জীবন থাহি গেইয়ে। এই আয়াত ইবা কি শিক্ষা দের? গরিদ্দে ইন হনো বত আঁই এদ্দুরত এডে যে তারি গিয়ই, ফুরাই গিয়ই। না, হিসাব অইবো। হায়াত আরেক্কান আছে দে ইয়ানত যা ফরিবো। ইবারে হয় দে ফিকরে আখেরত। যেই মানুষত্তুন ফিকরে আখেরত ন থাইবো, পরকালর উগ্গুয়া চিন্তা, উগ্গুয়া এইল্লা চেতনা যদি ন থাকে দে অয়, মানুষ ইবার হায়াত হনোদিন ইনসানি হায়াত অদ্দো ন অইবো, হাইওয়ানি জিন্দেগি বসবাস গরিবো। এতল্লাই প্রত্যেকজন এহনত্তুন আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো, হদ্দে দুনিয়াত থাইবা হইল্লা, বাইং মাছ যেভাবে ফুঁড়ত থাহে এইল্লা, বাইং মাছ আছে হদুন, ও ফুঁড়র ভিতরে থাহে একবারে, কিন্তু ইতারার গার মইধ্যে ফুঁট ন বাজে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হদ্দে দুনিয়াত থাইক্কুম আঁরা, ربنا آتنا في الدنيا আগে, ইয়ান মানে এব্বে দুনিয়াদারি ছাড়ি দিয়েরে ফঁরি দিতে হইদ্দে ন। দুনিয়াত থাইক্কুম, দুনিয়াত থাকিয়েরে আঁর দিক অইবো দে আখেরত। আঁই দুনিয়াবি হাজ হাম গরি গিয়ুম, ইনো এন ভাবে গরা ফরিবো যাতে ইনো আখেরত অই যায়। আঁই দুনিয়াত ব্যবসা গরি গিয়ুম, ব্যবসা গরি গিয়ুম দুনিয়াত, কিন্তু ব্যবসান এন ভাবে গরি গিয়ুম যাতে ইয়ান আঁর লাই আখেরত অই যায়। আঁই ফন্না ফরি গিয়ুম, ফরি গিয়ুম দে স্থান অইবো দে দুনিয়াত, কিন্তু আঁর নিয়ত উদ্দেশ্য এন অওয়া ফরিবো দে আঁর প্রত্যেকটা শব্দ যেন আখেরতল্লা বুলি রয়। এভাবে গরি যদি নিজর হায়াত ইয়ানরে গঠন গরি দেয়, তহন আল্লাহ পাক রব্বুল আলামিন আঁরে এক্কান পবিত্র জীবন দান গরিবো। যেই পবিত্র জীবনর অর্থ অইয়্যে দে, মানুষ ইবা হাজার রকমর কষ্টত থাইলেও, হাজার রকমর পেরেশানি টেনশনত থাইলেও, অভিযোগর শব্দ মুখদি বাইর ন অয়। ঘুম যাইবাল্লাই ওষুধ হা ন ফরে। বউত মানুষ আছে দে কুটি কুটি টিঁয়ার মালিক। চাইরগুয়া এক্কুবারে হাই চাই, দুয়ো হাই চাই, ঘুম ন আইয়ের। আর মাদ্রাসার ফোয়াল তকরার গরের দে এডে জুরে। ইতে কেনে টুনটুনি দিবো চাই দেইক্যে দে। এনে দূরত নেড়নর সাথে সাথে ঘুম। রিক্সাওয়ালা, প্যাসেঞ্জার যেত্তে নাই, ইতে দূরত গাছতলা বইয়েরে কিনকিনি টান দি ঘুম গিয়ে। ইবা উগ্গুয়া শান্তি, ইবারে হয় দে হায়াতান তাইয়্যিবা। হায়াতান তাইয়্যিবা মানে যেই জিন্দেগিত হনো অভিযোগ নাই। এইল্লা যারা জীবন হাডায়, ইতারার জীবন চঅ না। ইতারার জীবন চঅ না। হনো অভিযোগ নাই। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি এক সময় ফটিয়া মাদ্রাসার মইধ্যে বেশি ফানি উইট্যে, ঝড় দিয়ে দে। রুমে রুমে ফানি ঢুকের গই দে, রুমর দরজার ইয়র মইধ্যে ফুঁক দিয়ে দে, বান্দিয়ো। তো এডিয়ার মুরব্বি অল যারা আছিল, ইতারা বেগ্গুন যাইয়েরে হঅদ্দে, হঅদ্দে হুজুর এক্কা দোয়া গরো, ঝড় ন দে ফান। বোয়ালি সাহেব হঅদ্দে, ঝড় দের কেনে? হঅ কেনে মানে কি, এডে রুমর ভিতরে ফানি ঢুকের গই, গুরা মাদ্রাসা ডুবি যার গই, মাঠর মইধ্যে এক খেইল গিয়ে গই। রুমত হঅদ্দে এডে ফুঁক দি বান্দিয়া ফরি গিয়ে। তো বোয়ালি হুজুর হঅদ্দে বড় ভালা নয়, আগে উজু বানাইতে বাইরে অইতো, ইয়ো তো উজু বানাই এডে ভিতরে নমাজ ফরার ধরে। দেইক্যো নি? মানে হনো ডইল্যা অভিযোগ নাই দে। রাস্তাত থিয়াইয়ে গাড়ির লাই, গাড়ি যিয়ান আইয়ে ইয়ানত আত দেহায়। ট্রাক অইলে এনগরি আত দেহায়, অ্যাম্বুলেন্স অইলে আত দেহায়। তো ফোঁয়ারা আছে দে ইবা হঅদ্দে হুজুর, প্যাসেঞ্জার লয় দে গাড়ি ইনতে না আত দেহাইবা, অ্যাম্বুলেন্সে লইবো না, ট্রাকে লইবো না? বোয়ালি সাহেব হঅদ্দে আঁর হাম অইয়ে দে আত দেহন, লন ন লন ইন ইতারার হাম। আঁর হাম অইয়ে দে আত দেহন। এনে আত যেত্তে দেহাইয়ে, থিয়াই গিয়ে দে পুলিশর গাড়ি। চাইয়ে। পুলিশ ইবা এক্কা গরি দরজা নেলাইয়ে, এনগরি চাইয়ে, দেহের দে বুড়া মানুষ। হঅদ্দে ইচ্ছা হদ্দুর লই যাই দিয়ে না। ইবা চিন্নে। কিছু আল্লাহওয়ালা মানুষ এন আছে। চেহারা দেইলে টের পায়। চেহারা দেইলে টের পায়। তো আনিয়েরে হঅদ্দে আঁরারে ডাক বাংলা ফইয্যন্ত লই যাইয়েরে লামাই দিয়ো না। তে ইবা হঅদ্দে অসুবিধা নাই, এক্কেবারে মাদ্রাসাত দি আইস্যো। তো মাদ্রাসাত যেত্তে দি আইস্যে, মাঠর মইধ্যে লাইম্যে, লামনর ফরে ভাড়া দের, ভাড়া কি দের দে? ওসি ইবারে হঅদ্দে, তুঁই একবার হান্ডা ন হঅ, আঁই একবার হান্ডা ন হাই। তুঁই একবার হান্ডা ন হঅ, আঁই একবার হাই। হঅদ্দে কি, এডে হান্ডা নার মানে কি? হঅদ্দে আঁই তোঁয়ারে হইলাম দে ডাক বাংলা লামাই দিবল্লাই। তইলে ইয়ত লামাই দিলে আঁই ইয়ান আঁডি আঁডি আইতাম। ওই আঁই এডে ওয়াজত গেইয়ি দে, এডে ও মাইনষে আঁরে তানজানত গরি চড়াইয়ে। আঁর তো এক্কান নফস আছে দে ফুলি উইট্যিল। ও আলী আহমদ, তুই তো ডঁর মলই, তোরে মাইনষে ফালকিত চড়াইয়ে। তো আঁই চাইলাম দে ডাক বাংলা অইতে ইয়ান আঁডি আঁডি আইবার সতি নফসরে এক্কা ধুনি ধুনি আইস্যুম। তোঁয়ার দ্বারাই ন ফাইল্লাম দে ইয়া। এতল্লাই তোঁয়ার দোষ, আঁই ন ফাইল্লাম কা আঁর দোষ। দুনোজন যেত্তে দোষী, তুঁইও হান্ডা ন হঅ, আঁইও হান্ডা ন হই। وہی ہے اہل دلبر، وہی اللہ کا بندہ۔ وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ ইতারার এডে কানুন নাই। ইতারা হনো আইন কানুন ন মানে। ইন জগৎ ইবা অইয়ে দে ভিন্ন। হাটহাজারীর শাইখুল হাদিস সাবেক মাওলানা আব্দুল কাইয়ুম সাব রহমতুল্লাহ আলাইহি, নাম হুইন্নন না? আব্দুল কাইয়ুম। জিন্দেগিত বলে আন রসুলিল্লাহ ন ফরে, আন রসুলুল্লাহ ফরিবো। ফি রসুলুল্লাহ ফরিবো। হঅ কি হরফে জর জের দে না? তে হরফে জর জের দে ইন তো কায়দা না। আশেকল্লা কায়দা নাই। ইবা হদ্দে রসুলর মুহাব্বত হইল্লা আছিল চঅনে। আশেকে রসুল হারে হয় দে? হদ্দে আঁই জেরন্নান উগ্গা নিচে দেদে এইল্লা হরকত ইবা আঁর রসুলর শানত আঁই নঅ দিয়ুম। কায়দা যিয়ান হইবো হউক গই, আঁই আঁর রসুলুল্লাহ ফরিয়ুম। ইন অইদে এশকর মসলা, ইবা অইদে ভিন্ন। এরফরেও নসিবত লই আইস্যি দে আঁরা বেগ্গুন দুশমনে রসুল। নসিবত লই আইস্যি। আর ই হইলেও ঝামেলা। দিন্নো টিয়া রসুল আইস্যে দে ইয়ানর খুশি ফালন গরি গিয়ে, মাথার মইধ্যে এক্কান কি দে দুয়া? স্টিকার টিস্টিকার লাগাইয়ে, ইন্দি আল্লাহ আছে, ইন্দি মুহাম্মদ আছে। বিরিয়ানির প্যাকেট দেন আতে লই, বাঁ আতে খুলিয়েরে ডাস্টবিনত ফেলাই দিয়ে। ইন আসিবল্লা হইদ্দে ন। হত বড় বেয়াদব চঅন ইতে। বিরিয়ানির প্যাকেট ফঅনর সাথে সাথে তুই রসুলর নামযুক্ত, আল্লাহর নামযুক্ত স্টিকার ইয়ান ডাস্টবিনত কেনে ফেলালি? স্পষ্ট দেহা যার দে। তুই কিয়র আশেক? আর দুশমন হারে ডাকর? তবে এডে বিচার ন, এডে ইনর প্রতিবাদ ন গরি মা গেলে ন। তবে হোয়া বুলাত থাআ ফরিবো। যেই দেশত, যেই জাগাত, যেই এলাকার মইধ্যে হক হতার হোয়ানি বন্ধ গরি দিবো, এই এলাকার ভবিষ্যৎ প্রজন্ম অলে নাহক যিন আছে, বাতেল যুন আছে, উনরে হক মনে গরি বই থাইবো। এতল্লা আঁরা আন্তরিকতা লই, মুহাব্বত লই, শুধু এদ্দুর হইয়ুম দে, যদি সাহাবায়ে কেরামর ফরে কিয়ামত ফইয্যন্ত আল্লাহর পয়গম্বররে যেভাবে মুহাব্বত গরা ফরে, নবীর আদর্শরে যেভাবে বাস্তবায়ন গরা ফরে, হনিকিয়ে যদি গরি দেহাইয়ে দে অয়, উলামায়ে দেওবন্দে দেহাইয়ে, উলামায়ে কওমিয়ায় দেহাইয়ে, কিয়ামত ফইয্যন্ত আর কিয়াই রসুলর আদর্শল্লাই নিজর জীবন, নিজর জান, নিজর মাল সংগ্রাম গরি এভাবে তিয়াগ দেদে, কুরবানি দেদে, এইল্লা প্ল্যাটফর্ম, এইল্লা ব্যক্তি, এইল্লা মানুষ কিয়ামত ফইয্যন্ত আর তৈয়ার অইতো ন। অনে চঅন আর নয়। আঁরার আকাবের অলর ইতিহাস চঅন। হুজ্জতুল ইসলাম মাওলানা কাসিম নানুতবী রহমতুল্লাহি আলাইহি চতুর্মুখে ইংরেজর মিলিটারির গাড়ি দুঁরার, আত্মগোফনত গেইয়্যই, 3 দিন বাদে আবার বাড়ি গিয়ে। সারি দল হদ্দে, হুজুর, পুলিশর গাড়ি এহনো ঘুরের, যে হনো মুহূর্তে গ্রেফতার অইবেন, আরো কিছুদিন আত্মগোফনত থাইতেন। কাসিম নানুতবী হদ্দে, না, প্রয়োজনে গ্রেফতার অইয়ুম, মিলিটারি আঁরে ধরি লই যাইবো, জেলত দিবো, 3 দিনত্তুন বেশি আত্মগোফনে থাহন রসুলর সুন্নতর পরিপন্থী, আঁই গ্রেফতার অইতে গিয়ুম, রসুলর সুন্নত বাদ দিতে পাইত্তাম ন। দেইক্কন? সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি। এই বাগান ইয়ানত্তুন ফুল যেদুগ্গুন বারি অনে চঅন চাই, হাকিমুল উম্মতর মতো, মুজাদ্দিদে মিল্লত আশরাফ আলী থানবীর মতো ব্যক্তিত্ব, ফকিহুল হিন্দ, ইমামে রব্বানী, আবু হানিফায়ে সানি, মাওলানা রশিদ আহমদ গঙ্গুহী রহমতুল্লাহ আলাইহির মতো ব্যক্তিত্ব, বেগ্গুন ওই সৈয়দুত তাইফা হাজী এমদাদুল্লাহর সারি। এতল্লাই প্রত্যেকজন আঁরা বিশেষ গরি যারা উম্মতর রাহবর, উম্মতে যারারে রাহবর মানের, আঁরা রাহবর দাবি গরি দে মাইনষে মানের দে গরি কি? আঁরাত্তু সচেতন অওয়া ফরিবো, সজাগ থাহা ফরিবো। যেই জাগাত মইধ্যে বেদাত প্রতিষ্ঠা অই গিয়্যই, এই জাগাত মইধ্যে প্রতিদিন, প্রতি সপ্তায়, প্রতি একদিন ফর ফর অইলেও রসুলর সুন্নতর বয়ান, সুন্নতর আলোচনা, ওয়াজর মাধ্যম অউক, লেহালেহির মাধ্যম অউক, বিজ্ঞাপনর মাধ্যম অউক, শিখার মাধ্যম অউক, যে হনো পর্যায়ে জাগা ইয়ানর মইধ্যে নবীর আদর্শ, সুন্নতর আলোচনা ইন গরাত থাহা ফরিবো। আর নইলে, হদ্দে না, না, ইন হইলে এগোজা হইজ্জে, মারামারি ভালা ন, বুইজ্জো নি, না, ন হঅগই, ন মাতি থাকো, তো যার মরা যিক্কে মরিবো, মরগই। বেহেস্তত কি জাগা শর্ট ফরেদ্দে না? তুই দুজখত গেলে অসুবিধা কি? এন হই ন মাতি বই থাইলে ন। সাওয়াউন আলাইহিম হইয়্যে দে, আলাইকা ন। ইন্নাল্লাযীনা কাফারু সাওয়াউন আলাইহিম, ইতারাল্লাই বরাবর, কিন্তু আঁল্লাই তো বরাবর ন। অর্থাৎ আঁই হইদ্দে ইন ইতে ফুনিয়েরে মানিতো ফারে, ন মানিতো ফারে, ইতারাল্লাই বরাবর। আল্লাহ যদি মোহর মারি দিয়ে দে অয়, ইন হাম ন অইবো। কিন্তু আঁই হইদ্দে ইয়ানর আজর প্রতিদান সওয়াবত্তুন আল্লাহ আঁরে বঞ্চিত ন গরিবো। আঁই তো সওয়াব ফাইয়ুম। এতল্লা শালীনতার সহিত, আন্তরিকতার সহিত দ্বীনর হতা, দুনিয়া কি জিনিস, আখেরাত কি জিনিস, ইয়ান বুঝি অফররে বুঝন, ইন লইয়েরে আঁরা বেগ্গুনরে মেহনত গরিবার তৌফিক দান গরুক। আমিন।